Khublei phi baroh, ngi pdiang sngewbha ïa phi sha ka Ïit Khmih bad ki khubor ba man ka sngi. Hynne ka sngi, ha ka por 1 baje eiei nohphai sngi, kawei ka longkmie lem bad u khun ki la lait thaw na ka jingshah knieh ïa ka pisa kaba 1 lak tyngka ha arngut ki briew kiba shong ha kawei ka thuk-thuk kaba don ïa u number AS01 EN 8549. Katei ka jingjia ka la jia ha ka por ba katei ka longkmie bad u khun jong ka ki dang mih na kaba wan sei pisa na bank SBI kaba don ha Mawsmai, 11 Mer, hajan Jorabat. Bad ha ka por ba ki dang mih na bank sha surok, kynsan kynsan la mih arngut ki briew kiba shong ha katei ka bike, ha kaba ki la thmu ban knieh kynsan ïa ka pla thep pisa. La ïathuh ba ha katei ka por ba kitei ki runar ki thmu ban tuh ïa katei ka pisa, u khun jong katei ka longkmie u la ïoh ban tied da u maw ïa uwei na kiba shong ha katei ka bike, uba la tip kum u Rakesh Kumar. U la hap ha madan, hangta hi la mih sa ki paidbah kiba la bom la tied ïa u haduh ba un da jem hi jai. Bad hadien kata la wan noh ki pulit na Khanapara Police Station kiba la rah noh ïa u bad kiba la pynkit sha Civil Hospital Shillong. পইচা লৈ যাব পাৰিছেনে? পইচা নিব পৰা নাই। দাদা, কওকচোন কি হৈছে? এই মাৰ লগত মই আহি আছিলোঁ, আহি থাকোঁতে হঠাৎ আমাৰ মাজেৰে বাইকখন সোমাই দিলে, মই তেতিয়া সন্দেহ কৰিলোঁ আৰু সন্দেহ কৰোঁতে মই বাইকখন ধৰিলোঁ, ধৰাৰ পিছত খুব জোৰে ইহঁতে ওলাই যাব খোজোঁতে মই পাথৰ, মই গম পালোঁ যে তেতিয়াহ'লে এইটো ভাৱনাতে আহিছে, সেইকাৰণে মই পাথৰ মাৰি দিলোঁ। পাথৰ মাৰোঁতে এজনৰ গাত লাগিল, লগতে পিছফালৰ পৰা ট্ৰাক এখন আহি খুন্দা লাগিল। পিছত মাৰ পইচাখিনি বাৰু বাচিল। বচাৰ পিছত মানুহে হাল্লা কৰোঁতে ধৰিলে, তাৰ বাইকখন উল্টি গ'লতো, মানুহকেইজন দৌৰি যাওঁতে পিছত মানুহবিলাকে ধৰিলে। কিমান আছিলে পইচা? পইচা এটা হেভি এমাউণ্টে আছিলে আমাৰ লগতে। আমি দেখাততো দুজন আছিলে, বাকী কোনোবা কোনোবা কোৱা মতে এপ্ৰিলা এখনত অহা বুলি কৈছে, পাঁচজনমান থকা বুলি কৈছে। অ, এই বাইক চোৰ, বাইকত উঠি আহে, সদায় এনেকে পইচা নি থাকে। আজি ধৰা পৰিছে, ধৰা পৰাৰ কাৰণে তেওঁ কিছুমান মাৰ খাইছে। অ, এজন পলাই গৈছে আৰু এজন এই আমি বান্ধি থৈছো ধৰি পেলাই। বাইকত। অ, সদায় এনেকে, সদায় সপ্তাহত দুবাৰ তিনিবাৰ এনেকে এইটো কেছ হৈ থাকে। ইয়াৰ আগতে এটা গাড়ী ইয়াতে কেমিকেল লগাই কিনে, 3 লাখ টকামান আছিল, ইয়াতে লৈ গৈছে। মানে গাড়ী পইচাটো থৈছিল, থোৱাৰ পিছত, চাহ ঘৰত, চাহ আছে, চাহ হোটেল আছে, হোটেলত যাই কিনে, চাহ খাব, জাষ্ট চাহ খাব গৈছে, তাৰপিছত 3 লাখ টকা লৈ গৈছে কেমিকেল লগাই। তাৰপিছত মাজে মাজে ইয়াতে ঘটনা হৈ থাকে এনেকুৱা। মানে এনেকে বাইক লৈ আহে? অ, এনেকে বাইক লৈ আহে, লৈ যায়। এদিনা, কেইদিন আগত ছিঙি লৈ গৈছে। 3 লাখ টকামান আছিল, এনেকুৱা আছিল। সেইটো বেগত, এনেকুৱা মহিলা মানুহৰ বেগত ইয়াতে ৰখি আছিল, যাবৰ কাৰণে। এনেকুৱা হৈ থাকে, এনেকুৱা ঘটনা। ইমান দিন মানে আৰক্ষীয়ে আটক কৰিব পৰা নাছিল? নাই, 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 নাই। আজি কি ৰাইজে আটক আজি ৰাইজে ধৰিছে। বাইকটো মানে পৰি গৈছিল, পৰি যোৱাৰ পিছত মানে, পৰি গ'ল। মানে মই চাই আছোঁ, মোৰ দোকান আছে ইয়াতে, গেলামাল দোকান আছে। মই দোকানৰ পৰা চাই আছোঁ, মই কথা কৈ আছোঁ, কিন্তু সিহঁতে আহি আছে, লাহে লাহে আহি আছে। সেই মানুহজন সিফালেদি গৈ আছে, কিন্তু বাইকটো লৈ গ'ল। মানে ভবাই নাযায় যে এনেকুৱা কাম কৰিব এইবিলাক মানুহে। কি বেংক আছে? হা? কোনটো বেংক আছে? এইটো SBI, SBI bank, Jorabat. বেংকৰ ওচৰতে আছে? অ, বেংক, হয়, মানে ইয়াতে মই দোকান আছে ফাৰ্মাচীৰ লগত।